야, 이렇게 개복숭아가 엄청 많이 달렸습니다. 지금 등산로 하산길에 지금 이 개복숭아 있어서 한번 영상을 담고 있는데요. 개복숭아는 이맘때쯤 해서 효소로 담굽니다. 기관지염 뭐 그런데 좋다고 애로부터 알려지고 있습니다. 이거 효소로 해서 마시면 맛이 좋습니다. 개복숭아 이제 효소 담글 철이 들어왔습니다. 아이고, 아주 잘 컸습니다. 개복숭아 효소를 아주 기가 막힙니다. 효소로 효소용으로